ޚާއްޞަކޮށް ދުނިޔޭ ގިނަ ގައުމުތަކާ ގާތް ގުޅުމެއް އުފައްދާ އެއް އަހަރު ތެރޭގަ ވަރަށް ބޮޑު ކާމިޔާބުތަކެއް ހާސިލު ކުރެއްވި. ޖެހިގެން އާ އަހަރު އިރާދަކުރެއްވީތީ މި ނިމިގެންދާ އަހަރުގަ އެމަނިކުފާނަށް އެމަނިކުފާނުގެ ރަސްމީ ބަޖެޓް ހުށައެޅުމުގެ ފުރުސަތު ލިބިގެންދިޔަ. ރައްޔިތުން މަޖިލީހުގަ އެމްޑީޕީން އޭރުގަ ކަންކުރި ގޮތުން ރައްޔިތުން އެމްޑީޕީއާ ތެރޭ ފޫހިވެ، އެމްޑީޕީ ލީޑާޝިޕާ ތެރޭ ފޫހިވުމުގެ ނަތީޖާއަކީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ސިޔާސަތުތަކަށް ތާއީދުކޮށް، އެމަނިކުފާނުގެ ވިސްނުންފުޅަށް ރައްޔިތުން މަޖިލީހުގެ ސުޕަ މެޖޯރިޓީ ފުރަތަމަ ފަހަރަށް އެންމެ ގިނަ ގޮނޑިތަކެއް ރައްޔިތުން ޕާޓީއަކަށް ދިން ފަހަރު ވެގެން މިދިޔައީ. އެހެންކަމުން އެ މަޖިލީހުގެ އެއްބާރުލުމާ އެކީ ބަޖެޓް ފާސްވުމާ ގުޅިގެން އެމަނިކުފާނު މަސައްކަތްޕުޅުތައް ހަލުވި. އެކަން ރައްޔިތުންނަށް ފެންނާނެ މިއަދު. މަނިކުފާނު މަސައްކަތްޕުޅުތައް ހަލުވި، މުއައްސަސާތަކުގަ މަސައްކަތްތައް ނުނިމިހުރި މަސައްކަތްތައް ނިންމަމުން އަލަށް ޕްރޮޖެކްޓްތައް ފައްޓަމުން މިހާ ހިސާބަށް މި އާދެވުނު އިރުގަ ވަރަށް ބޮޑެތި ކާމިޔާބުތަކެއް އަސްލު ހާސިލުވެފަ މިއޮތީ. ބަޔަކު ހީފުޅު ކުރައްވަފާނެ އެމަނިކުފާނު އަތޮޅުތަކާ ހުރިހާ ރަށްތަކަށް 2 އަހަރު ތެރޭގަ އެމަނިކުފާނު ވައުދު، އެމަނިކުފާނު ފުއްދަވާނެ ވާހަކަ ކުރިން ފާހަގަކުރި. އެ ވައުދުފުޅު އެ ފުއްދެވިއިރު ހުރިހާ ރަށަކަށް ވަޑައިގެން އިރުވެސް އެމަނިކުފާނު ރަސްމީކޮށް ކުރައްވަންޖެހޭ މަސައްކަތްޕުޅުތައް، އޮފީސް މަސައްކަތްޕުޅުތަކަށް ނުހުއްޓަވާ އިނގޭތޯ. ލޯންޗުކޮޅުގައި އިންނެވި ކަމުގަ ވީނަމަވެސް، ރޭގަނޑު ލިބޭ ވަގުތުތަކުގަ ވިޔަސް ނިދި މަދުކުރައްވާފަ އެ މަސައްކަތްޕުޅުތަކަށް އުޅުއްވަނީ. އަޅުގަނޑު އެންމެ ކައިރިން އެކަން ފެންނާނެ އެކަކަށް ވާތީ އަޅުގަނޑު މި ވާހަކަ ހިއްސާކުރީ.